އައްސަލާމު ޢަލައިކުމް. ރައީސުލްޖުމްހޫރިއްޔާ އަތޮޅުތެރޭގެ ރަށްތަކަށް ކުރައްވާ ދަތުރުފުޅުގެ ލައިވް ކަވަރޭޖް ބައްލަވަން ތިއްބެވި އެންމެހާ ފަރާތްތަކަށް މަރުޙަބާ ދަންނަވަން. ލައިވް ކަވަރޭޖްގެ މި ވަގުތު ތިބޭފުޅުންނާ މި ބައްދަލުކޮށްލީ އަޅުގަނޑު ޝިފްނާ އަޙްމަދު. ރައީސުލްޖުމްހޫރިއްޔާ އިއްޔެ ދާލު އަތޮޅަށް މި ފެއްޓެވި ދަތުރުފުޅުގަ އިއްޔެ އެންމެ ފުރަތަމަ އެމަނިކުފާނު ވަޑައިގެންފަ މިވަނީ ދާލު ކުޑަހުވަދޫއަށް. ދެން މިއަދު ރައީސުލްޖުމްހޫރިއްޔާ އެންމެ ފުރަތަމަ ވަޑައިގެންފަ މިވަނީ ދާލު މާއެނބޫދޫއަށް. އެއަށްފަހު ކުރިއަށް ދެން ރައީސުލްޖުމްހޫރިއްޔާ ވަޑައިގަތުމަށް ހަމަޖެހިފަ މިވަނީ ދާލު ބަނޑިދޫއަށް. ދެން ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅަކީ އެމަނިކުފާނު ފައްޓަވާފަވާ ސިލްސިލާ ދަތުރުފުޅުތަކެއް. އަތޮޅު ތެރޭގެ ރަށްރަށަށް ވަޑައިގެން ރަށްރަށުގެ ކައުންސިލް އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ މެމްބަރުން އަދި މީގެ އިތުރުން ރައްޔިތުންނާ ބައްދަލުކުރެވުމަށްޓަކާ ފައްޓަވާފަވާ ދަތުރުފުޅެއް މި ދަތުރުފުޅަކީ. ދެން މި ދަތުރުފުޅުގެ ތެރެއިން މިހާރު މި ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ ރައީސުލްޖުމްހޫރިއްޔާ ދާލު ބަނޑިދޫއަށް ވަޑައިގަތުމަށް މިވަނީ ހަމަޖެހިފަ. ދެން މިހާ ހިސާބުން އަޅުމެން މި ބަނޑިދޫއިން ރައީސުލްޖުމްހޫރިއްޔާ މަރުޙަބާ ދެންނެވުމަށްޓަކާ މި ކުރިއަށްދާ ކަންތައްތައް ގެނެސްދިނުމަށްޓަކާ އަޅުމެންގެ ޓީމު މުއާޒް މިވަގުތު ހުރީ ބަނޑިދޫގަ. މުއާޒާ މިހާ ހިސާބުން ހަވާލުކޮށްލާނަން. ޝުކުރިއްޔާ ޝިފްނާ. އަދި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ދާލު އަތޮޅަށް ފައްޓަވާފައިވާ ދަތުރުފުޅުގެ ތެރެއިން ތިންވަނަ މަންޒިލެއް ގޮތުގަ މި ވަޑައިގަންނަވަނީ ބަނޑިދޫއަށް. އަދި ރައީސުލްޖުމްހޫރިއްޔާ މި ކުރައްވާ ދަތުރުފުޅުގެ ތެރެއިން މި އަތޮޅުގެ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށަކަށް ވަޑައިގަތުމަށް ވަނީ ހަމަޖެހިފަ. މި ދަތުރުފުޅުގެ ބޭނުމަކީ ރަށްރަށުގެ ކުރިއެރުމާ ތަރައްގީއަށް ސަރުކާރުން ހިންގުމަށް ކަނޑައަޅުއްވާފައިވާ ކަންކަމާ ރިޔާސީ އިންތިޚާބުގަ ކެމްޕޭންގެ ދުވަސްވަރު ރައީސުލްޖުމްހޫރިއްޔާ ވެވަޑައިގެންފައިވާ ވައުދުތައް ފުއްދަވާނެ ކަމުގެ ޔަގީންކަން ރައްޔިތުންނަށް ދެއްވުމަށްޓަކާ ކުރައްވާ ސިލްސިލާ ދަތުރުފުޅުތަކެއް. މިގޮތުން ސިލްސިލާކޮށް މި ކުރައްވާ ދަތުރުފުޅުތަކުގެ ތެރެއިން ރަށްރަށަށް ވަޑައިގެން މަޝްރޫޢުތަކުގެ ތަފްސީލުތައް ރައީސުލްޖުމްހޫރިއްޔާ ދަނީ ރައްޔިތުންނާ ހިއްސާ ކުރައްވަމުން. އަދި މި އަތޮޅުގެ މިހާތަނަށް އެމަނިކުފާނު ވަނީ ދެ ރަށަކަށް ވަޑައިގެންފަ. އެއީ ދާލު ކުޑަހުވަދޫއާ އަދި މާއެނބޫދޫ. އަދި ރައީސުލްޖުމްހޫރިއްޔާ ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ މި ވަޑައިގަންނަވަނީ މާއެނބޫދޫއަށް ފަހުގަ މި ވަޑައިގަންނަވަނީ ބަނޑިދޫއަށް. އަދި ބަނޑިދޫއަށް ބަލާއިރުގަ މި ސަރަހައްދުން ރައީސުލްޖުމްހޫރިއްޔާއަށް މަރުޙަބާ ދެންނެވުމަށްޓަކާ މިވަނީ ވަރަށް ބޮޑަށް ތައްޔާރުވެފަ. ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގެ ތެރެއިން ރަށުގެ ތަރައްގީއަށް ހިންގާފައިވާ މަޝްރޫޢުތަކުގެ ނިމުން އިފްތިތާޙުކޮށްދެއްވާ. މިގޮތުން މިރަށުގަ ޤާއިމްކޮށްފައިވާ އޭޓީއެމް ހުޅުވާދެއްވާ ޚިދުމަތް ފައްޓަވާދެއްވާނެ. އަދި ރަށްރަށުގަ އޭޓީއެމްތައް ޤާއިމްކުރުމުގެ ބިޔަ މަޝްރޫޢެއް ސަރުކާރުން ވަނީ ފައްޓަވާފަ. މީ މިއަހަރުގެ ތެރޭގަ ރާއްޖޭގެ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްގަ ބޭންކިންގެ ޚިދުމަތް ކުރިއަށް ގެންދިއުމަށްޓަކާ ނުވަތަ ބޭންކިންގެ ޚިދުމަތް ފެށުމަށްޓަކާ ކުރިއަށް ގެންދާ މަޝްރޫޢެއް. މިގޮތުން އާބާދީ ކުޑަ ބޮޑުމިނެއް ބެލުމެއް ނެތި، މީހުން ދިރިއުޅޭ ކޮންމެ ރަށެއްގަ މާލީ މުއާމަލާތްތަކެއް ފަސޭހަވާނެހެން ބޭންކިންގެ ޚިދުމަތް ޤާއިމްކުރުމަށް ސަރުކާރުން ވަނީ ނިންމާފަ. މިގޮތުން އެކަމުގެ ބިޔަ މަޝްރޫޢެއް ފައްޓަވައިގެން ކުރިއަށް ގެންދަވާއިރުގަ ވަރަށް ގިނަ ރަށްރަށުގަ މިވަގުތު އޭޓީއެމް ޤާއިމް ކުރެވި، އަދި ގިނަ ބައެއް ރަށްރަށުގަ އޭޓީއެމް ޤާއިމް ކުރުމުގެ މަސައްކަތްތައް އެކި މަރުޙަލާތަކުގަ ކުރިއަށްދާކަން ފާހަގަކޮށްލެވޭ. މިގޮތުން ބަނޑިދޫގަ ވަނީ އޭޓީއެމްއެއް ޤާއިމްކޮށްފަ، ރައީސުލްޖުމްހޫރިއްޔާ އޭޓީއެމް ހުޅުވާދެއްވާނެ. ހަމައެހެންމެ މާލީ މުއާމަލާތްތަކާ އެކީގަ އިޤްތިޞާދީ ފުދުންތެރިކަން ވެސް އިތުރުކޮށް، ރަށްރަށުގެ ކުރިއެރުމާ ތަރައްގީއަށް ހިންގޭ އިޤްތިޞާދީ ހަރަކާތްތައް އިތުރުކުރުމުގެ މަސައްކަތްތައް ވެސް ކުރެވެމުންދާކަން ފާހަގަކޮށްލެވޭ. އަދި ސަރުކާރުން ވަނީ އިޤްތިޞާދީ ގޮތުން ގިނަ ފިޔަވަޅުތަކެއް އަޅުއްވާފަ. މިގޮތުން ސަރުކާރާ ހަވާލުވި ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ހަވާލުވެވަޑައިގެންނެވި ރާއްޖޭގެ އިޤްތިޞާދަށް ބޮޑެތި ގޮންޖެހުންތަކެއް ހުރި މާލީ ގޮތުން ވެސް ކުރިމަތިވެފަ. އެހެންކަމުން އެ މައްސަލަތަކުން އަރައިގަނެ ހައްލު ހޯދުމަށްޓަކާ ޤާނޫނަށް ބަދަލުތައް ގެންނަވާ އަދި އިޞްލާޙީ ބައެއް ފިޔަވަޅުތައް ވަނީ ފައްޓަވާފަ. އެގޮތުގެ މަތިން އެޅުއްވި ފިޔަވަޅުތަކުގެ ނަތީޖާ މިހާރު ފެންނަމުން ދާކަމުގަ ރައީސް ވަނީ ހާމަކުރައްވާފަ. އަދި ހާލަތު ވަރަށް ބޮޑަށް ބަދަލުވެއްޖެ ކަމަށް، އިޤްތިޞާދީ ހާލަތު ބަދަލުވެ، މިހާރު ފުދުންތެރިކަން އިތުރުވަމުން އަންނަ ކަމުގަ އެމަނިކުފާނު ވަނީ ވިދާޅުވެފަ. އަދި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މިހާރު މިވަނީ ބަނޑިދޫއަށް ފައިބާ ވަޑައިގަންނަވާފަ. އަދި ރައީސުލްޖުމްހޫރިއްޔާއަށް މަރުޙަބާ ދެންނެވުމަށްޓަކާ މި ސަރަހައްދަށް އެއްވެފައިވާ ރައްޔިތުންނާ އެމަނިކުފާނު ސަލާމް ކުރެއްވުން ކުރިއަށް މި ގެންދަވަނީ. އަދި ބަނޑިދޫއަށް ބަލާއިރުގަ ބަނޑިދޫގެ އާބާދީގެ ކަމަށް ގިނަ އަދަދެއްގެ ރައްޔިތުން މިވަނީ ބަނދަރު ސަރަހައްދަށް ނިކުމެފަ، ރައީސުލްޖުމްހޫރިއްޔާއަށް މަރުޙަބާ ދެންނެވުމަށްޓަކާ. އަދި ރަށްރަށުގެ ކުރިއެރުމާ ތަރައްގީއަށް ރާވާފައިވާ މަޝްރޫޢުތަކުގެ ތެރެއިން ރައީސް އެންމެ ފަހުން މާއެނބޫދޫގަ ވިދާޅުވި އެއް ވާހަކަފުޅަކީ، މަޝްރޫޢުތައް ކުރިއަށް ގެންދިއުމުގަ އިސްކަން ދެއްވަނީ އެ ރަށެއްގެ ރައްޔިތުން އެންމެ ބޭނުންވާ މަޝްރޫޢަކަށް އިސްކަން ދެއްވައިގެން ކަމަށް. އެ ރަށެއްގެ ރައްޔިތުން އެ ރަށަކަށް އެންމެ ބޭނުންވާ މަޝްރޫޢަކާ ގުޅޭގޮތުން އެމަނިކުފާނު ވަނީ އެކަމަށް އިސްކަން ދެއްވައިގެން މަޝްރޫޢު ކުރިއަށް ގެންދަވާނެ ކަމުގަ ވިދާޅުވެފަ. އެގޮތުން މިފަހު މާއެނބޫދޫއަށް ބަލާއިރުގަ އެ ރަށުގެ ރައްޔިތުން އެންމެ ބޮޑަށް އެދޭ މަޝްރޫޢަކީ ބިން ހިއްކުން ކަމަށް ވީ ހިނދު ބިމުގެ ދަތިކަން އިންތިހާއަށް އޮތް ރަށަކަށް ވީ ހިނދު ރަށުގެ ބިން ހިއްކުމުގެ މަޝްރޫޢު ވަރަށް އަވަހަށް ފައްޓަވާނެ ކަމަށް ވަނީ ވިދާޅުވެފަ. އީއައިއޭގެ މަސައްކަތް ދެ ހަފްތާއެއްހާ ދުވަހުގެ ތެރޭގަ ނިންމާ އެކަމުގެ އަމަލީ މަސައްކަތް ފައްޓަވާނެ ކަމުގަ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ވަނީ ވިދާޅުވެފަ. އަދި މިފަދަ ދަތުރުފުޅުތަކުގެ ތެރެއިން އަޅުގަނޑަށް ހަމަ ފާހަގަކޮށްލެވޭ. ހަމަ ތިބޭފުޅުންނަށް ހަމަ މިދަނީ ބައެއް ވަޒީރުން މެދުވެރިކޮށްވެސް މައުލޫމާތުތައް ހިއްސާކޮށްލަމުން. އަނެއްކާވެސް ހަމަ އަޅުގަނޑު އިތުރު ވަޒީރު މެދުވެރިކޮށް ތިބޭފުޅުންނަށް ހަމަ މައުލޫމާތު ހިއްސާކޮށްލެވޭތޯ މަސައްކަތް ކުރަމުން ގެންދާނަން. ރާއްޖޭގެ އިޤްތިޞާދީ ހާލަތަށް ރިޢާޔަތްކުރައްވާ ރައީސް އެންމެ ފަހުން ވިދާޅުވެފަ ވަނީ މިހާރު ހާލަތު ވަރަށް ބޮޑަށް ބަދަލުވެއްޖެ ކަމަށް. ކޮބާތޯ ރައީސް އެ ވިދާޅުވާ ހާލަތު ބަދަލުވެއްޖެ ކަމަށް އިޝާރާތް ކުރައްވާ ވާހަކަފުޅަކީ؟ އާދެ، ރައީސް ވެރިކަމާ ހަވާލުވެވަޑައިގެންނެވިއިރު ގައުމުގެ ހާލަތު އޭރު އޮތްގޮތް އަޅުގަނޑުމެންގެ ހިތަށް ގެނެއްސި ކަމަށް ވަންޏާ، އޭރު އެއްވެސް ކަހަލަ އުއްމީދެއް ޔަގީންކަމެއް ނެތް ރާއްޖޭގެ ފަސޭހަ ގޮތަކަށް ސަލާމަތް ކުރެވިދާނެ ކަމަކަށް. އިނގޭތޯ، ހާއްސަކޮށް ރާއްޖޭގެ މާލީ ހާލަތު ވެއްޓިފައި އޮތް ހިސާބަށް ފައިސާ ޗާޕުކޮށް، ބާޒާރަށް ނެރެފަ އޮތް ނިސްބަތާ އަދި ރާއްޖޭގެ މުޅި މާލީ ނިޒާމް އެފުށް މިފުށަށް ޖެހިފަ އޮތީ. އިނގޭތޯ، އިންތިހާބާ ދިމާކޮށް ހަމަ އެކި އެކި މަޝްރޫއުތައް ފެށުމުގެ ނަމުގަ ވަރަށް ކުދިކުދި އަގުގަ، ވަރަށް ކުދިކުދި ފައިސާކޮޅުގަ ވަރަށް ބޮޑެތި އެތައް ސަތޭކަ މިލިއަންގެ މަޝްރޫއުތައް ފެށިފަ. މި ހަމަ މުޅިން ގޮސް މި އޮޅުން ބޮޅުމެއްގެ ތެރޭގަ އޮތީ. އިނގޭތޯ، ދެން އަނެއްކާ މި ރާއްޖޭގެ އެކި އެކި މި ބޭރުގެ ބޭންކުތަކަށް ހަދަން ޖެހޭ ޕޭމަންޓްތަކާ ފައިސާ ދައްކަން އަދާކުރަން ޖެހޭ ފައިސާ ދެއްކުމާ މިފަދަ އެތައް ކަމެއް އޮޅުން ބޮޅުމެއްގެ ތެރޭގަ އޮތީ. އަދި ވަރަށް ބޮޑު މާޔޫސްކަމެއްގެ ތެރޭގަ އޮތީ. އަދު ނޫން މާދަމާ ރާއްޖެ މި ބަނގުރޫޓު ވެދާނެތޯ، މި ޑިފޯލްޓަކަށް ހިނގާދާނެތޯ، މި ޑިބޭޓުގަ ނޫންތޯ އޭރު އޮތީ. އެ ހާލަތަށް ރައީސް ވެރިކަމަށް ހުވާކުރެއްވުމަށްފަހު، ފުރަތަމަ ރިޔާސީ ބަޔާނުގަ އެ ހާލަތަށް ރިއާޔަތްކޮށް ރައީސް އޭރު ރާއްޖޭގެ ރައްޔިތުންނަށް ދެއްވި ޔަގީންކަމަކީ ތިމަން މަނިކުފާނު މިއަހަރު، އެ މާނަޔަކީ އެ އަހަރު ފޯކަސް ކުރައްވާނެ ވަރަށް ބޮޑަށް އެ ހާލަތު ބަދަލުކޮށް، އެ ހާލަތު ހަމަމަގަށް އެޅުވުމަށް ކަމަށް. އަދި އެ ހާލަތުން ގައުމު ސަލާމަތް ކުރުން ކަމަށް. އިނގޭތޯ، އިރާދަކުރެއްވިއްޔާ އޭގެ އެއް އަހަރު ފަހުން އެ ހާލަތު މިވަނީ ބަދަލު ކުރެވިފަ. އެހެންވީމަ، މިހާރު ރައީސް ރަށްރަށަށް ވަޑައިގެން ކައުންސިލްތަކާ ބައްދަލުކޮށް ރައްޔިތުންގެ ހާލު ބެއްލެވުމަށް ރަށްރަށަށް ވަޑައިގެން މިއަދު ރައީސް އެބޭފުޅުންނާ ރައްޔިތުންނާ ބައްދަލު ކުރައްވާ އެ ވިދާޅުވަނީ އެ ވާހަކަފުޅު. އިނގޭތޯ، ދެން މި އަހަރަކީ ތަރައްގީގެ ރައީސުލްޖުމްހޫރިއްޔާ ކަނޑައަޅުއްވާފަ އޮތް މެނިފެސްޓޯގެ ހިމެނޭ ރަށްރަށަށް އަތޮޅު ތެރެއަށް އަދި އެކި އެކި ކޮމިއުނިޓީތަކަށް އެމަނިކުފާނުގެ ވައުދުފުޅުތަކުގެ ތެރެއަށް ކަނޑައަޅުއްވާފަ ހުރި ކަންތައްތައް ތަންފީޒުވެގެން ދާނެ އަހަރެއްކަން. އިނގޭތޯ، އެހެންވެ މި އަހަރަކީ އެ ހަމަމަގަށް އެޅި އިރާދަކުރެއްވިއްޔާ ދެން ތަރައްގީގެ ހަރަކާތްތެރިކަން، އިޤްތިޞާދީ ގޮތުން ހަރަކާތްތެރި އަހަރަކަށް ވެގެން ދާނެ ކަމަށް. އެއީ އެ ވިދާޅުވާ ވާހަކަފުޅަކީ. މި ރައީސް އެންމެ ފަހު މި ކުޑަހުވަދޫގަސް ވިދާޅުވި މިއަހަރު ނިމުމުގެ ކުރިން އެ ރަށުގަ ޑޮލަރ އޭޓީއެމްއެއް ގާއިމް ކުރައްވާނެ ކަމަށް. އެއީ ކަންކޮޅުތަކުގަ އެބަ ޑޮލަރ އޭޓީއެމްތައް އެބަ ގާއިމް ކުރައްވަމުން އެބަ ގެންދަވާ. ކުރިން ބޭރު ފައިސާގެ ދަތިކަން އިންތިހާއަށް އޮތް. މިހާރު ބޭރު ފައިސާގެ ދަތިކަމަށް ހައްލެއް އައީތޯ؟ ކޮބާތޯ ހަގީގަތުގަ މިހާރު މި ބޭރު ފައިސާގެ ހާލަތަކީ ރާއްޖޭގެ އިޤްތިޞާދުގަ؟ އާދެ، މަނިޓަރީ ގަވާއިދަށް ފަހުން ގާނޫނަށް ވަރަށް ބޮޑެތި ބަދަލުތަކެއް ގެނެސް، އެއްވެސް ރައީސަކަށް، އެއްވެސް ސަރުކާރަކަށް ކައިރިވާން ނުކެރުނު ވަރަށް މި ކުރަން ޖެހިފަ ނުކޮށް ހުރި ކަންތައްތަކަކާ ރައީސް ޑޮކްޓަރ މުއިއްޒު ވަރަށް ސާބިތުކަމާއެކު، ވަރަށް ފަރުވާތެރިކަމާ، ވިސްނުންތެރިކަމާ، ހިކުމަތްތެރިކަމާއެކު ޑީލް ކުރެއްވި. މާނަޔަކީ އެކަންކަމަށް އަޅާލި، އިނގޭތޯ، އެކަންކަން ރަނގަޅު ކުރުމަށްޓަކާ މަސައްކަތްތަކެއް ކުރެއްވި. އެހެންވީމަ، ރާއްޖެ އޭރު، އެހެންވެ އަޅުން މި ދެންނެވި ވާހަކައިގެ ތެރެއިން ވެސް އޭރު ވެއްޓިފައި އިން ހާލަތެއް. އިނގޭތޯ، އެ ހާލަތުގަ މިހެން ހުރި އެތައް ބައިވަރު އަޑިގުޑަންތަކަކުން ސަލާމަތް ކުރުމަށް. އޭގެ ތެރޭގަ ހަމަ ތި ވިދާޅުވި ގޮތަށް ބޭރު ފައިސާގެ ވެސް މައްސަލަ. އެއީ މިސާލަކަށް ރާއްޖޭގެ އެންމެ ބޮޑު އިޤްތިޞާދީ ހަރަކާތަކީ ޓުއަރިޒަމްގެ ސިނާއަތް. އެ ސިނާއަތުން ލިބޭ މަންފާ ފައިދާ ރައްޔިތުންނަށް ފުރިހަމަ ގޮތުގަ ފޯރުކޮށްދިނުމަށްޓަކާ ސަރުކާރުތަކަށް ކުރަން ޖެހި ނުކޮށް ހުރި ކަންތައްތަކެއް. އިނގޭތޯ، ފަންޑަމެންޓަލް ބޮޑު ކަމެއް ގާނޫނަށް ބަދަލު ގެންނަން ޖެހޭ ކަން ނުވަތަ ގަވާއިދަށް ބަދަލު ޖެހޭ ކަން ގެނެސްގެންކަން ރާއްޖެއަށް ޓޫރިޒަމްގެ ސިނާއަތުގެ ފައިދާ ފުރިހަމަ ގޮތުގަ މާނަވީ ގޮތެއްގަ ކުރާނީ. އެއީ އަތްލަން އުޅެ ނާއްލާ ހުރި ކަންތައްތައް ނުވަތަ ކުރަން އުޅެ ނުކޮށް ހުރި ކަންތައްތައް. އެކަންކަން ވިޔަފާރިވެރިންނާ އިންވެސްޓްމަންޓްސްތަކާ އަދި ރާއްޖޭގެ ރައްޔިތުންނަށްވެސް އެންމެ ފުރިހަމަވާ ގޮތަށް އެމަނިކުފާނު އެ މަސައްކަތް ފެއްޓެވި. އިނގޭތޯ؟ އަދި އެއާ ގުޅިގެން ހުރި މި އައި ބައެއްކަހަލަ އަޑުއެހުންތައްވެސް އެމަނިކުފާނު އެދަނީ އަޑުއައްސަވަމުން. އެހެންވީމަ، މި ހުރިހާ މަސައްކަތެއްގެ ތެރެއިން ރާއްޖޭގެ ބޭރު ފައިސާގެ ނިޒާމަށް ހެޔޮ ބަދަލުތަކެއް އަންނަމުން އެދަނީ. ދެން ވިދާޅުވި ސުވާލަކީ، އޭޓީއެމް، ޑޮލަރ އޭޓީއެމް ބެހެއްޓުމުގެ މަސައްކަތްތައް ކުރިއަށް ދާ ވާހަކަ. މިހާރު ބައްލަވާ، އައްޑޫގެ ހިތަދޫގައި ބެހެއްޓުނީ ޑޮލަރ އޭޓީއެމް. އިރާދަކުރެއްވިޔާ ދާދި އަވަހަށް ކުޅުދުއްފުށީގަ ބެހެއްޓިގެންދާނެ. ދެން ހަމަ ރައީސްގެ ވައުދުފުޅުތަކުގެ ތެރޭގަ މި ތޮއްޑޫ އެބައޮތް. ދެން ކުޑަހުވަދޫގެ ވާހަކަ. އެހެންވެ މިއަދު އިރާދަކުރެއްވިޔާ ޑޮލަރ އޭޓީއެމްގެ އިތުރަށް އަދި ރާއްޖޭގެ މީހުން ދިރިއުޅޭ ކޮންމެ ރަށެއްގެ އޭޓީއެމް ބެހެއްޓުމުގެ ހަރަކާތް ނުވަތަ މަސައްކަތް އެދަނީ ވަރަށް ބާރު ސްޕީޑު ކުރިއަށް. މިސާލަކަށް ދާލު އަތޮޅު. މީގެ ފަސް ދުވަސް ކުރިން މި އަތޮޅުގަ ރައްޔިތުންގެ އެންމެ ބޮޑު ކަންބޮޑުވުމަކަށް އޮތީ އޭޓީއެމްއެއް ނެތުން. މިއަދު އިރާދަކުރެއްވިއްޔާ ރައީސްގެ މި ތަސައްވަރު ހަގީގަތަކަށް ހެއްދެވުމަށްޓަކާ ބީއެމްއެލުން ގެންގުޅުއްވާ އާ ސިޔާސަތުގެ ދަށުން އަދި މަސައްކަތުގެ އެބޭފުޅުން އެޕްލައި ކުރާ އާ ހުނަރުގެ ސަބަބުން، އާ ޓެކްނޮލޮޖީގެ ސަބަބުން މިއަދު އެދަނީ އެންމެ ހަފްތާއެއް ތެރޭގަ އިރާދަކުރެއްވިޔާ ހުރިހާ ރަށެއްގެ އޭޓީއެމް ބެހެއްޓި ހުޅުވިގެން. އިނގޭތޯ؟ އެއީ މި އަންނަ ބަދަލުތަކަކީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އަދި އަޅުގަނޑު ތިބޭފުޅުންނާ މި ހިއްސާކޮށްލީ ރައީސުލްޖުމްހޫރިއްޔާ ބަނޑިދޫއަށް ވަޑައިގަތުމުން ރައްޔިތުންގެ ފަރާތުން ދެންނެވި އާ ހޫނު އާ މަރުހަބާ. އަދި އަޅުގަނޑު ދެންމެ މި ވާހަކަ ދައްކާލީ އިޤްތިޞާދީ ތަރައްގީއާ ބެހޭ ވަޒީރާ. އަދި ވަޒީރުގެ ވާހަކަފުޅުގައި އެ އިޝާރާތް ކުރެއްވީ ރައީސުލްޖުމްހޫރިއްޔާ ވިދާޅުވި ގޮތަށް ރާއްޖޭގެ އިޤްތިޞާދީ ހާލަތު މިހާރު ރަނގަޅުވެ، ރާއްޖޭގެ ހާލަތު ވަރަށް ބޮޑަށް ބަދަލުވެއްޖެ ކަމަށް ރައީސް ރޭ ވަނީ އެ ވާހަކަފުޅު ކުޑަހުވަދޫގަ ވިދާޅުވެފަ. ހަމަ އެހެންމެ ރާއްޖޭގެ ކަންކޮޅުތަކުގަ މިހާރު ޑޮލަރު އޭޓީއެމް ބެހެއްޓުމުގެ މަސައްކަތްތައް ވެސް އެބަ ކުރިއަށް ގެންދަވާ. އެ ރަށްރަށުގެ އިޤްތިޞާދީ ހާލަތަށް ރިއާޔަތް ކުރައްވާ. މިގޮތުން ކުޑަހުވަދޫގަ ޑޮލަރ އޭޓީއެމްއެއް މިއަހަރު ނިމުމުގެ ކުރިން ގާއިމް ކުރައްވާނެ ކަމުގަ ރައީސުލްޖުމްހޫރިއްޔާ ވިދާޅުވެފައިވާއިރު، ބޭރު ފައިސާގެ ދަތިކަމަށް ވެސް ވަރަށް ބޮޑު ހައްލެއް ލިބެމުން އަންނަކަން ވަޒީރުގެ ވާހަކަފުޅުގަ ދެންމެ އެ އިޝާރާތް ކުރެއްވި. އަދި ކުރިއަށް އޮތީ މި ރަށުގަ ގާއިމް ކުރާ އައިސް ޕްލާންޓްގެ ބިންގާ އެޅުމުގެ ރަސްމިއްޔާތު އަދި އެއަށްފަހު އޭޓީއެމް ހުޅުވުމުގެ ރަސްމިއްޔާތު ވެސް ކުރިއަށްދާނެ. މި ރަށުގެ ކައުންސިލާ ބައްދަލުކުރެއްވުމަށްފަހުގަ ރައްޔިތުންނާ ބައްދަލުކުރެއްވުން ވެސް ތިބޭފުޅުންނާ ހަމަޔަށް ވަގުތުން ގެނެސްދޭނަން. އަދި މިހާ ހިސާބުން ސްޓޫޑިއޯއާ ހަވާލު ކޮށްލާނަން. ތިބޭފުޅުންނާ ހަމަޔަށް ދެން ބައްދަލު ކޮށްލާނީ އައިސް ޕްލާންޓުގެ ބިންގާ އެޅުމުގެ ރަސްމިއްޔާތާއެކު. ޝުކުރިއްޔާ މުއާޒް. އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދިނީ ރައީސުލްޖުމްހޫރިއްޔާ ދާލު އަތޮޅަށް ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅުގެ ތެރެއިން މިއަދު ދެވަނަ މަންޒިލެއްގެ ގޮތުން ދާލު ބަނޑިދޫއަށް ވަޑައިގަތުން. ދެން ކުރިއަށް ދެން މިއޮތީ ބަނޑިދޫ އައިސް ޕްލާންޓް މަޝްރޫޢުގެ އަމަލީ މަސައްކަތް ފެށުމުގެ ރަސްމިއްޔާތު. ދެން މި ބަނޑިދޫގަ މި ގާއިމްކުރާ އައިސް ޕްލާންޓް މި އެޅުމުގެ މި އެއްބަސްވުމުގަ ސޮއިކޮށްފަ މި ވަނީ މިދިޔަ އަހަރުގެ ސެޕްޓެމްބަރު މަހުގެ 26 ވަނަ ދުވަހު. މި މަޝްރޫޢު މި މަސްވެރިކަމާ ބެހޭ ވުޒާރާއިން ހަވާލު ކުރައްވާފަ މި ވަނީ މިފްކޯއަށް. ދެން ބަނޑިދޫގަ މި އަލަށް ގާއިމްކުރާ އައިސް ޕްލާންޓަށް ބަލާލާއިރުގަ މި އައިސް ޕްލާންޓަކީ 30 ޓަންގެ މި ކެޕޭސިޓީ ހުރި އައިސް ޕްލާންޓެއް އަދި 50 ޓަންގެ އައިސް ސްޓޯރޭޖެއް މި ގާއިމްކުރުމަށް މިވަނީ ހަމަޖެހިފަ. ދެން މި ސަރުކާރުން މަސައްކަތް ކުރަމުން ދަނީ ރާއްޖޭގެ އެކި ސަރަހައްދުތަކުގަ އައިސް ޕްލާންޓްތައް ގާއިމްކޮށް މަސްވެރިން މި އައިސް ލިބުމުގަ މިހާރު މި ދިމާވަމުންދާ ދަތިތައް ހައްލުކޮށްދެވުމަށް. އެގޮތުން މި ރާއްޖޭގެ އެކި ސަރަހައްދުތަކުގަ ހަމަ މި އައިސް ޕްލާންޓްތައް އެޅުމުގެ މަސައްކަތް ސަރުކާރުން ދަނީ ކުރައްވަމުން. ދެން މަސްވެރިކަމާ ކަނޑުގެ ވަސީލަތްތަކާ ބެހޭ ވަޒީރު އަޙްމަދު ޝިޔާމް މީގެ ކުރިން ވިދާޅުވެފަ މި ވަނީ ސަރުކާރުން ގާއިމްކުރާ އައިސް ޕްލާންޓްތައް 2 އަހަރުގެ ތެރޭގަ އަޅާ ނިމޭނެ ކަމަށް. ދެން އައިސް ޕްލާންޓްތަކުގެ މަސައްކަތްތަކަށް ބަލާލާއިރުގަ ވަޒީރު މީގެ ކުރިން ވިދާޅުވެފަ އެބަވޭ މި ސަރުކާރުން މި އިތުރު އައިސް ޕްލާންޓްތައް އެޅުމުގެ މަސައްކަތް ކުރަމުން ދާކަމަށް. އެގޮތުން މިހާރުވެސް ހަތަރު އައިސް ޕްލާންޓެއްގެ މަސައްކަތް ކުރިއަށް ދާކަމަށް ވަޒީރު ފާހަގަކުރެއްވި. އަދި އަންނަ އަހަރު މަސައްކަތް ފެށުމަށް ފަސް އައިސް ޕްލާންޓެއް ބިޑަށް ހުޅުވާލާފަ ވާ އިރުގަ، އަންނަ އަހަރުގެ ބަޖެޓްގަ އިތުރު ފަސް އައިސް ޕްލާންޓްގެ މަސައްކަތް ހިމެނިގެން ދާނެ ކަމަށް ވަޒީރު ވަނީ ވިދާޅުވެފަ. ދެން މި އައިސް ލިބުމުގަ މި މަސްވެރިންނަށް ހުރި ދަތިތަކަކީ އަޅުމެންނަށް ވަރަށް ގިނައިން އަޑުއިވޭ ދަތިތަކެއް. އަދި އައިސް ހޯދަން މި މަސްވެރިން މަސް ދޯނިތަކުން ދިގު ދަތުރެއް ކުރަން ޖެހުމުގެ ސަބަބުން މި ތެލަށް ކުރާ ހަރަދު ވަރަށް ބޮޑަށް ވެސް އިތުރުވެގެން އެބަދޭ. އަދި މި ބާނާ މަހުގެ ކޮލިޓީ ހިފެހެއްޓުމަށް ވެސް މީގެ ސަބަބުން ވަރަށް ދަތި އުނދަގޫތަކަކާ ކުރިމަތިލާންޖެހޭ. މިކަމަށް ހައްލު ގެނެސްދެވުމަށްޓަކާ ހަމަ ސަރުކާރުން މި އެކި ސަރަހައްދުތަކުގަ އައިސް ޕްލާންޓްތައް އެޅުމުގެ މަސައްކަތް މިދަނީ ކުރަމުން. މީގެ އިތުރުން ވެސް މި މަސް ދޯނި ފަހަރުތަކުގަ RSW ސިސްޓަމް ސިސްޓަމް ނުވަތަ މި ލޮނުފެނުން މަސް ފިނިކުރާ ނިޒާމް ގާއިމްކުރުމަށްޓަކާ ހަމަ ވަރަށް ލުއި ގޮތެއްގަ ލޯނު ދޫކުރުމަށް، ލޯނު ވެސް ސަރުކާރުން މި ދަނީ ދޫކުރައްވަމުން. ދެން މި ލޯނު ފެސިލިޓީއަކީ މިހާތަނަށް މި ސަރުކާރަކުން މިގޮތަށް ދޫކުރައްވާ އެންމެ މި ފަސޭހަ މި އެންމެ ކުޑަ އިންޓްރެސްޓަކާ އެކީގަ ދޫކުރާ ލޯން ކަމަށް ހަމަ ސަރުކާރުން ފާހަގަ ކުރައްވާ. ދެން މި މަސްވެރިކަމުގެ ސިނާއަތަށް އަޅުމެން ބަލާލާ އިރުގަ، ރާއްޖޭގެ މަސްވެރިކަމުގެ ސިނާއަތް ކުރިއަރުވާ މި މަސްވެރިންނަށް މި ލިބޭ އާމްދަނީ އިތުރުކޮށް، މި ސިނާއަތަކީ ރާއްޖޭގެ އިޤްތިޞާދުގަ މުހިއްމު ސިނާއަތަކަށް ހެއްދެވުމަށްޓަކާ ހަމަ ސަރުކާރުން މިދަނީ ގިނަ މަސައްކަތްތަކެއް ކުރައްވަމުން. އެގޮތުން، މިހާތަނަށް ހަމަ މި ގިނަ މަޝްރޫޢުތަކެއް ފައްޓަވައިގެން ކުރިއަށް ދާ އިރުގަ މަސްވެރިކަމުގެ ސިނާއަތަށް މި ދިމާވެފަވާ ގޮންޖެހުންތައް މި ކުރިއަށް މިއޮތް ދެ އަހަރުގެ ތެރޭގަ ހައްލުވެގެން ދާނެ ކަމަށް، ބޮޑެތި މައްސަލަތަކަށް މި ދެ އަހަރުގެ ތެރޭގަ ހައްލު ލިބިގެން ދާނެ ކަމަށް ހަމަ ސަރުކާރުން ފާހަގަކުރައްވާ. އަދި މިއާ އެކީގަ މި ރާއްޖޭން މި ބާނާ މަހަށް މި ރަނގަޅު އަގެއް މި ހޯދުމަށްޓަކާ ހަމަ މަސައްކަތް ކުރައްވާ. ރާއްޖޭން ބޭރުގެ ގިނަ މާކެޓްތަކަށް ހަމަ މި ވެލިއު އެޑް ކޮށްގެން ރާއްޖޭގެ މަސް އެކްސްޕޯޓް ކުރެވޭނެ ފަހި ފުރުސަތުތަކެއް ހޯދުމަށްޓަކާ ސަރުކާރުން މިދަނީ މަސައްކަތް ކުރައްވަމުން. ދެން އެގޮތުން ހަމަ މި މަސްވެރިކަމުގެ ސިނާއަތު ޕްރޮމޯޓްކޮށް އިޝްތިހާރު ކުރުމަށްޓަކާ ސަރުކާރުން ވަނީ ޚާއްޞަ މި ކުންފުންޏެއް ވެސް އުފައްދަވާފަ. މީގެ އިތުރުން މަސްވެރިކަމުގެ ސިނާއަތުން ހަމަ މި މަސްވެރިންގެ ހާއްސަ ދަފްތަރެއް މި އުފެއްދުމުގެ މަސައްކަތް ވެސް ހަމަ ސަރުކާރުން ވަނީ ފައްޓަވާފަ. މިހާތަނަށް ގިނަ އަދަދެއްގެ މަސްވެރިން ހަމަ ދަފްތަރު ވެފަވާކަން ފާހަގަކޮށްލަން ޖެހޭ. މީގެ ކުރިން ހަމަ މި އެކިއެކި މި ބޭންކްތަކުން މި ދޫކުރާ ފެސިލިޓީތަކުގަ މަސްވެރިންނަށް ބައިވެރިވެވޭނެ ފުރުސަތު ތަންކޮޅެއް ހަނިވުމާ އެކީގަ، މި ކަމަށް ހައްލު ގެނެސްދިނުމަށްޓަކާ މަސްވެރިންގެ ހާއްސަ ދަފްތަރެއް އުފައްދަވާ، އެ ދަފްތަރުގެ ތެރެއިން ފަސޭހަކަމާ އެކީގަ މި މަސްވެރިކަމުގެ ސިނާއަތުގަ މި ހަރަކާތްތެރިވާ ފަރާތްތަކަށް ލޯނު ލިބޭނެ އިންތިޒާމްތަކެއް ހަމަ ސަރުކާރުން މިވަނީ ހަމަޖައްސަވާފަ. ދެން ރައީސުލްޖުމްހޫރިއްޔާ މި ދާލު އަތޮޅަށް ފައްޓަވާފަވާ ދަތުރުފުޅުގަ ދާދި ދެންމެ އެމަނިކުފާނު މިވަނީ ބަނޑިދޫއަށް ވަޑައިގެންފަ. ދެން މިއަދު އެންމެ ފުރަތަމަ މަންޒިލެއްގެ ގޮތުގަ އެމަނިކުފާނު ވަޑައިގަންނަވާފަ މިވަނީ ދާލު އަތޮޅު މާއެނބޫދޫއަށް. މާއެނބޫދޫއަށް ވަޑައިގެން ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ މާއެނބޫދޫ މި ކައުންސިލްއާ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ މެމްބަރުންނާ ބައްދަލު ކުރައްވާފަ. ދެން މި ބައްދަލު ކުރެއްވުމަށް އަޅުމެން ބަލާލާ އިރުގަ ހަމަ މި ކައުންސިލުން މި ވަނީ މި އެ ރަށަށް ދިމާވެފަވާ މި ދަތިތައް ރައީސުލްޖުމްހޫރިއްޔާއާ ހިއްސާ ކުރައްވާފަ. އެގޮތުން މި ބައްދަލު ކުރެއްވުމުގަ ކައުންސިލުން ވަނީ މިހާރު ހިނގަމުންދާ މި މަޝްރޫއުތައް ހުއްޓުމެއް ނެތި ކުރިއަށް ގެންދެވޭނެ މަގު ފަހިކޮށްދެވުމަށް ރައީސުލްޖުމްހޫރިއްޔާގެ އަރިހުން އެދިވަޑައިގަންނަވާފަ. އަދި މި އިންޓަރނެޓްގެ ހިދުމަތް ލިބުމުގަ ދަތިތަކެއް ހުރިކަން ކައުންސިލުން ފާހަގަ ކުރައްވާފަވޭ. އަދި ދެމެހެއްޓެނިވި ގޮތެއްގަ ކުނި މެނޭޖް ކުރެވޭނެ ގޮތްތަކެއް ހައްދަވާ ދެއްވުމަށް ވެސް މި މާއެނބޫދޫ ކައުންސިލްގެ ފަރާތުން މިވަނީ ރައީސުލްޖުމްހޫރިއްޔާއަށް ހުށަހަޅުއްވާފަ. މީގެ އިތުރުން މި ރަށުގެ ޒުވާނުން މި ކުޅިވަރު ދާއިރާއިން ބޭނުންވާ ކަންކަން ވެސް މި ބައްދަލު ކުރެވުމުގަ ކައުންސިލުން މިވަނީ ރައީސުލްޖުމްހޫރިއްޔާ ހިއްސާ ކުރައްވާފަ. ދެން މި ބައްދަލު ކުރެވުމުގަ ވާހަކަ ދައްކަމުން ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ މިހާރު ހުއްޓިފަވާ މަޝްރޫއުތައް ކުރިއަށް ގެންދިއުމަށް ސަރުކާރުން ކުރައްވާ މަސައްކަތްތައް ހިއްސާ ކުރައްވާފަ. ދެން މި ދަތުރުފުޅުގެ ތެރެއިން ރައީސުލްޖުމްހޫރިއްޔާގެ އަރިހުގަ މި އެކިއެކި ވުޒާރާތަކުގެ ވަޒީރުން އެބަ ބައިވެރިވަޑައިގަންނަވާ. ދެން މި ކައުންސިލާ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީއާ އެކީގަ މި ބޭއްވި ބައްދަލުވުމުގަ މި ކައުންސިލްގެ މިހުރި ކަންބޮޑުވުންތަކަށް މި ވުޒާރާއަކާ ގުޅުންހުރި ވަޒީރަކު ހަމަ އެ މަޝްރޫއެއްގެ ނުވަތަ އެ ކަމެއްގެ މި އެންމެ ފަހުގެ މައުލޫމާތުތައް މިދަނީ ކައުންސިލާ ހިއްސާ ކުރައްވަމުން. އަދި މި ރައްޔިތުންގެ ނުވަތަ މި ކައުންސިލްގެ މިހުރި ކަންބޮޑުވުންތަކަށް އެ ދާއިރާތަކުން ކޮށްދެވޭނެ ކަންތައްތަކާ ގުޅޭގޮތުން ހަމަ ވަޒީރުން ވެސް މިދަނީ ފުޅާ ދާއިރާއެއްގަ ހަމަ މައުލޫމާތު ފޯރުކޮށްދެމުން. ދެން މި ބައްދަލު ކުރެވުމުގަ ރައީސުލްޖުމްހޫރިއްޔާ މިވަނީ ދާލު މާއެނބޫދޫ ސިއްހީ މަރުކަޒުގެ، މި ރައީސުލްޖުމްހޫރިއްޔާ މިއަދު މާއެނބޫދޫއަށް މި ކުރެއްވި މި ދަތުރުފުޅުގަ ސިއްހީ މަރުކަޒުގެ އެކްސްޓެންޝަން އިމާރާތް ވަނީ ހުޅުވާ ދެއްވާފަ. އަދި މި އެ ރަށުގަ އަލަށް މި ގާއިމްކުރި ބޭންކް އޮފް މޯލްޑިވްސްގެ އޭޓީއެމްގެ ހިދުމަތް ވެސް ރައީސުލްޖުމްހޫރިއްޔާ މިވަނީ ފައްޓަވާ ދެއްވާފަ. ދެން ހަގީގަތުގަ މި ދަތުރުފުޅުގެ އެންމެ މުހިއްމު އެއް ބޭނުމަކީ މި ރަށްރަށަށް ދިމާވެފަ މިވާ ދަތިތައް ނުވަތަ ރައްޔިތުންނާ ކައުންސިލްތަކަށް މި ދިމާވެފަވާ ދަތިތައް މި ގާތުން ބައްލަވާ އެ ކަންކަމަށް ސަރުކާރުގެ ފަރާތުން ކޮށްދެވޭނެ ކަންތައްތަކާ ގުޅޭގޮތުން މަޝްވަރާ ކުރެއްވުން. އަދި ރަށްރަށުގަ އަލަށް މި ފަށާ މަޝްރޫއުތަކާ ނިމިފަ މިވާ މަޝްރޫއުތަކުގެ މި ނިމުން ފާހަގަ ކުރުމަކީ ވެސް ހަމަ ރައީސުލްޖުމްހޫރިއްޔާގެ މި ސިލްސިލާ ދަތުރުފުޅުތަކުގެ ހަމަ މި މުހިއްމު ބޭނުމެއްކަން ފާހަގަކޮށްލެވޭ. ދެން ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގަ މިއަދު ރައީސުލްޖުމްހޫރިއްޔާ މި މާއެނބޫދޫއަށް ވަޑައިގެން ވަނީ މި އެ ރަށުގެ ރައްޔިތުންނާ ބައްދަލު ކުރައްވާފަ. އެގޮތުން މި ބައްދަލު ކުރެއްވުމުގަ ރައީސުލްޖުމްހޫރިއްޔާ މި ވަނީ މި އަޅުމެން ފެނިގެންދޭ ހަމަ ރައީސުލްޖުމްހޫރިއްޔާ ވަޑައިގަންނަވާ ކޮންމެ ރަށަކުން ވެސް ހަމަ އެމަނިކުފާނު މިދަނީ ރައްޔިތުންނާ ބައްދަލު ކުރައްވާ މި އެ ރަށަކަށް މި ދިމާވެފަވާ އެ ސަރުކާރުގެ ފަރާތުން ކޮށްދެއްވުމަށް މި ކަނޑައަޅާފަވާ ކަންތައްތަކާ ގުޅޭ އެންމެ ފަހުގެ މައުލޫމާތުތައް ހިއްސާކުރައްވަމުން. އެގޮތުން މި މާއެނބޫދޫގެ ބިން ހިއްކުމަށް މި ބޭނުންވާ އީއައިއޭގެ މަސައްކަތް ކުރިއަށް އޮތް ދެތިން ހަފްތާގެ ތެރޭގަ ނިންމާ އަމަލީ މަސައްކަތް ފެށޭނެ ކަމަށް ރައީސުލްޖުމްހޫރިއްޔާ މިވަނީ މާއެނބޫދޫ ރައްޔިތުންނާ ބައްދަލު ކުރައްވާ މި ދެއްކެވި ވާހަކަފުޅުގަ ވިދާޅުވެފަ. ދެން ރައީސުލްޖުމްހޫރިއްޔާގެ ވާހަކަފުޅުގަ މި އެމަނިކުފާނު މި ވަނީ މި ތަރައްގީއަށް ކުރުމަށް މި ރިޔާސީ އިންތިހާބުގަ ވެވަޑައިގެންނެވި މަޝްރޫއުތަކުގެ ތެރެއިން މި ވައުދުވެފަވާ ބިން ހިއްކުމުގެ މަސައްކަތް އަވަހަށް ފައްޓަވާނެ ކަމުގެ ޔަގީންކަން މި މާއެނބޫދޫ ރައްޔިތުންނަށް ދެއްވާފަ. އެގޮތުން ބިން ހިއްކުމުގެ ކުރިން ހަދާ ތިމާވެށީގެ ދިރާސާ ނުވަތަ އީއައިއޭ ނިމުނުހާ އަވަހަކަށް މި އެމްޓީސީސީން ބިން ހިއްކުމުގެ އަމަލީ މަސައްކަތް ފަށާނެ ކަމަށް ރައީސް މިވަނީ ވިދާޅުވެފަ. އަދި ބާރު ދުވެލީގަ މި މަޝްރޫއު ކުރިއަށް ގެންގޮސް 30 ހެކްޓަރުގެ ބިން ހިއްކާ ނިންމަވާނެ ކަމަށް މި އެކަމުގެ އުފާވެރި ހަބަރު ރައީސުލްޖުމްހޫރިއްޔާ މިވަނީ މާއެނބޫދޫ ރައްޔިތުންނާ ހިއްސާ ކުރައްވާފަ. މިނޫނަސް ހަމަ މި ގިނަ މަޝްރޫއުތަކެއް މާއެނބޫދޫގެ ތަރައްގީއަށް މި ކުރުމަށް ރާވާފަ ހުރިކަން ރައީސް ފާހަގަކުރެއްވި. އެގޮތުން ރަށުގަ ހުއްޓިފަވާ ފެނާ ނަރުދަމާގެ މަޝްރޫއު ވެސް ކުރިއަށް ދާނެ ކަމުގެ ޔަގީންކަން ރައީސުލްޖުމްހޫރިއްޔާ މިވަނީ އެރަށުގެ ރައްޔިތުންނަށް ދެއްވާފަ. އަދި މާއެނބޫދޫ ސްކޫލްގެ މަލްޓިޕާޕަސް ހޯލްގެ މަސައްކަތް މޭ މަހު ނިންމަވާނެ ކަން ފާހަގަކުރަމުން ރައީސް ވަނީ ރާއްޖޭގެ މި ހުރިހާ ކަންކޮޅެއްގަ މަޑުޖެހިފަވާ މަޝްރޫއުތައް ވެސް މި މަހުގެ ބާކީ އޮތް ދުވަސްތަކުގަ އަދި މާޗް މަހު ފެށި ކުރިއަށް ދާނެ ކަމުގެ މި ޔަގީންކަން މި ދެއްވާފަ. މި ރައީސުލްޖުމްހޫރިއްޔާ މީގެ ކުރިން ކޮންމެ މަޝްރޫއެއްގެ ވެސް އެކި މަރުހަލާތަކަށް އެކި ކުންފުނިތަކާ ހަވާލުކޮށްގެން މި ކުރިނަމަވެސް މި ސަރުކާރުގެ ސިޔާސަތު ތަފާތު ކަމަށް މިވަނީ ވިދާޅުވެފަ. އެގޮތުން މި އެއްބަޔަކާ މުޅި މަޝްރޫއު ހަވާލުކޮށް އެންމެ ރަނގަޅަށް ނުހުއްޓި ކުރިއަށް ގެންގޮސް ފުރިހަމަ ކުރައްވާނެ ކަމުގެ ޔަގީންކަން ހަމަ ރައީސުލްޖުމްހޫރިއްޔާ މިވަނީ ދެއްވާފަ. މިގޮތުން 2 އަހަރު ދުވަހުގެ ތެރޭގަ ރާއްޖޭގަ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްގަ ފިޓްނަސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރާ އައުޓްޑޯ ޖިމާ ކުޑަކުދިންގެ ޕާކު ހެދުން ކުރިއަށް ގެންގޮސް ނިންމަވާނެ ކަމަށް ރައީސުލްޖުމްހޫރިއްޔާ މިވަނީ މިއަދު މި މާއެނބޫދޫ ރައްޔިތުންނާ ބައްދަލުކުރައްވާ ދެއްކެވި ވާހަކަފުޅުގަ ވިދާޅުވެފަ. ދެން ރައީސްގެ ވާހަކަފުޅުގަ މި އާރްޓީއެލްގެ ހިދުމަތް މުޅި ރާއްޖޭގަ މިއަހަރު ފެށުމަށް ނިންމާފަ ވާ އިރުގަ ކުރިއަށް އޮތް ތަނުގަ ދާލު އަތޮޅުގަ ވެސް މި ހިދުމަތް ފެށިގެން ދާނެ ކަމުގެ ޔަގީންކަން މިވަނީ ދެއްވާފަ. އަދި މާއެނބޫދޫގެ ކަރަންޓުގެ މައްސަލައަށް ވެސް ހައްލު ގެނެސްދެއްވާނެ ކަމުގެ ޔަގީންކަން ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ މިއަދު މި މާއެނބޫދޫ ރައްޔިތުންނާ ބައްދަލުކުރައްވާ ދެއްކެވި ވާހަކަފުޅުގަ މި ހިއްސާ ކުރައްވާފަ. ދެން އަޅުމެންނަށް ފެނިގެން ދޭ ހަމަ ރައީސުލްޖުމްހޫރިއްޔާ ފައްޓަވާފަވާ ސިލްސިލާ ދަތުރުފުޅުތަކުގެ ތެރެއިން މިހާތަނަށް ހަމަ އެމަނިކުފާނު ވަނީ މި ވެރިކަމުގެ އެއް އަހަރު މި ފާއިތުވެގެން ދިޔައިރު ގިނަ މި ރަށްރަށަކަށް ވަޑައިގެން ގިނަ ރަށްރަށެއްގެ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީއާ އަދި ކައުންސިލާ މީގެ އިތުރުން އެ ރަށްރަށުގެ ރައްޔިތުންނާ ބައްދަލު ކުރައްވާފަ. އަދި ރައްޔިތުންނާ ބައްދަލު ކުރައްވާ ބައްދަލު ކުރެއްވުމުގަ އަޅުމެންނަށް ފެނިގެންދަނީ ހަމަ މި ރައްޔިތުންނަށް ވަރަށް އުއްމީދީ މި ކަންކަން ކޮށްދެއްވާނެ ކަމަށް ރައީސުލްޖުމްހޫރިއްޔާ ވިދާޅުވާކަން ހަމަ ފާހަގަކޮށްލަން ޖެހޭ. އެގޮތުން އެއިރެއްގަ ހަމަ އެ ރަށަކަށް އެންމެ ބޮޑަށް މި ބޭނުންވެފަވާ ކަންކަން ބައްލަވާ އެ ކަންކަން ރައްޔިތުންނަށް ކޮށްދެއްވާނެ ކަމުގެ ޔަގީންކަން މި ދެއްވާ ކަން ހަމަ ވަރަށް ބޮޑަށް ވެސް ފާހަގަ ކުރެވޭ. ދެން ރައީސުލްޖުމްހޫރިއްޔާ ދާލު އަތޮޅަށް މި ފައްޓަވާފަވާ ތިން ދުވަހުގެ ދަތުރުފުޅުގަ މި އެންމެ ފުރަތަމަ މަންޒިލެއްގެ ގޮތުގަ އިއްޔެ މި ހަވީރު އެމަނިކުފާނު ވަޑައިގެންފަ ވަނީ ދާލު އަތޮޅު ކުޑަހުވަދުއަށް. ދެން މި ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުތަކުގަ ވެސް އަދި މިއަހަރުގެ ތެރޭގަ މި ވަރަށް ބޮޑު އިސްކަމެއް ދެއްވައިގެން މި ސަރުކާރުން ކުރައްވާނެ ކަމެއްގެ ގޮތުގަ ރައީސް ފާހަގަ ކުރައްވަމުން ދަނީ ބޯހިޔާވަހިކަމުގެ މައްސަލަތަކަށް ހައްލު ގެނެސްދިނުން. ދެން ބޯހިޔާވަހިކަމުގެ، މި ބޯހިޔާވަހިކަމަކީ ރާއްޖޭގެ މި މުޅި ރާއްޖެއަށް ވެސް ދިމާވެފަވާ ވަރަށް ބޮޑު މައްސަލައެއް. ގޮތުން މިއަހަރު ސަރުކާރުން މި އިސްކަން ދެއްވާނެ ތަރުތީބަށް ބަލާއިރު، އެންމެ ބޮޑު އިސްކަމެއް ދެއްވާނީ މުޅި ރާއްޖޭގަ މި ބޯހިޔާވަހިކަމަށް މި ދިމާވެފަވާ ކަންތައްތައް ހައްލުކޮށްދެއްވުމަށް ކަމަށް ރައީސުލްޖުމްހޫރިއްޔާ ދަނީ ތަކުރާރުކޮށް ވިދާޅުވަމުން. ދެން އިއްޔެ މި ދާލު ކުޑަހުވަދޫގެ ރައްޔިތުންނާ ބައްދަލު ކުރައްވާ ރައީސުލްޖުމްހޫރިއްޔާ ދެއްކެވި ވާހަކަފުޅުގައިވެސް ހަމަ ވަރަށް ބޮޑަށްވެސް މިކަމަށް އަލިއަޅުވާލައްވާ މިވަނީ ވާހަކަފުޅު ދައްކާފަ. އެގޮތުން މި ސަރުކާރުން ދާލު ކުޑަހުވަދޫގަ އެޅުމަށް ނިންމާފަވާ 500 ހައުސިން ޔުނިޓްގެ ތެރެއިން މި ގެދޮރު އެޅުމަށް ބޭނުންވާ އަމިއްލަ މީހުންގެ ގޯތީގަ ގެ އަޅައިދިނުމަށް ނިންމާފަވާ ކަމަށް ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ވިދާޅުވެފަ. ދެން، ދާލު ކުޑަހުވަދޫއަށް ބަލާލާއިރުގަ ކުޑަހުވަދޫއަކީ މި އާބަން ސެންޓަރެއްގެ ގޮތުގަ ތަރައްގީ ކުރުމަށް ސަރުކާރުން ކަނޑައަޅާފަ މިވާ ހަތް ރަށުގެ ތެރެއިން އެއް ރަށް. ދެން ކުޑަހުވަދޫ ރައްޔިތުންނާ ބައްދަލުކުރައްވާ ރައީސުލްޖުމްހޫރިއްޔާ މި ރާއްޖޭގެ އިޤްތިޞާދީ ހާލަތަށް ވަރަށް ބޮޑަށްވެސް މި ވާހަކަ ދައްކަވާ އަލިއަޅުވާލާފަ އެބަވޭ. ދެން ރައީސްގެ ވާހަކަފުޅުގަ ރާއްޖޭގެ ތަރައްގީގެ މި ތަސައްވުރުގަ އެންމެ މަތީ ފެންވަރުގަ ތަރައްގީ ކުރާ ހަތް އާބަން ސެންޓަރުތަކަކީ ނަމެއްގަ ތަރައްގީ ކުރާ ތަންތަން ނޫންކަމަށާއި، އެކަން ފުރިހަމަ ކުރެވޭނެ ކަމުގެ ޔަގީން ކަމާ އެކީގަ އެމަނިކުފާނު ވެވަޑައިގެންފަވާ ވައުދެއް ކަމަށް މިވަނީ ވިދާޅުވެފަ. އެގޮތުން މި ސަރުކާރުގެ ސިޔާސަތު އެކަށައަޅާފަވާ ކަމަށާއި، އެންމެ މަތީ ފެންވަރުގަ ހުރިހާ ހިދުމަތެއް ވެސް މި ކުޑަހުވަދޫގަ މި ތަރައްގީ ކޮށްދެއްވާނެ ކަމުގެ ޔަގީންކަން މި ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ދެއްވާފަ. ދެން ކުޑަހުވަދޫ ރައްޔިތުންގެ އިޤްތިޞާދީ ކުރިއެރުމާ އިޖްތިމާޢީ ދުޅަހެޔޮކަމާއެކު ކުޑަހުވަދޫއަށް ހިޖުރަކުރަން ބޭނުންވާ މީހުންނަށް މަރުޙަބާ ކިޔާ ކަމަށް ވެސް ރައީސް ވިދާޅުވެފަ އެބަވޭ. ދެން ކުޑަހުވަދޫއަށް ބަލާލާއިރު ކުޑަހުވަދޫއަކީ މި ވަރަށް ގިނަ އަދަދެއްގެ ފަރާތްތަކުން މި ހިޖުރަ ކޮށްފަވާ ރަށެއްކަން ހަމަ ފާހަގަ ކުރެވޭ. އާދެ، ރައީސުލްޖުމްހޫރިއްޔާ ދާލު އަތޮޅަށް ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅުގެ ތެރެއިން މިހާރު އެމަނިކުފާނު ވަޑައިގެންފަ މިވަނީ ބަނޑިދޫއަށް. ބަނޑިދޫގަ މި އޭޓީއެމް ހުޅުވުމުގެ ރަސްމިއްޔާތު ގެނެސްދިނުމަށްޓަކާ މިހާ ހިސާބުން އަޅުމެން މި ބަނޑިދޫގަ ހުރި އަޅުމެންގެ ޓީމު މުއާޒާ ހަވާލުކޮށްލާނަން. ޝުކުރިއްޔާ. އާދެ، ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ދާލު ބަނޑިދޫއަށް ވަޑައިގެން މިހާރު މި ތައްޔާރުވެފަ މިވަނީ މި ރަށުގަ ސަރުކާރުން ގާއިމްކޮށްފައިވާ އޭޓީއެމް ހުޅުވުމުގެ ރަސްމިއްޔާތަށް. އަދި ރާއްޖޭގެ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްގަ އޭޓީއެމްގެ ޚިދުމަތް މިއަހަރު ފެށުމަށް ސަރުކާރުން ވަނީ ނިންމާފަ. މާލީ މުއާމަލާތްތަކަށް ރައްޔިތުންނަށް ވީހާވެސް ފަސޭހަވާނެ ގޮތަށް. އަދި މިހާހިސާބުން މި ރަސްމިއްޔާތު ގެނެސްދޭނަން. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. ألم تر أن الله أنزل من السماء ماء، من السماء ماء فأخرجنا به ثمرات، فأخرجنا به ثمرات مختلفا ألوانها ومن الجبال جدد بيض وحمر مختلف، وحمر مختلف ألوانها وغرابيب سود. ومن الناس والدواب والأنعام مختلف، والأنعام مختلف مختلف ألوانه كذلك. إنما يخشى الله من عباده العلماء. إن الله عزيز غفور. صدق الله العظيم. بسم الله الرحمن الرحيم. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަމްދާ ޝުކުރު ކުރަން. މުޙައްމަދު ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަން. އަދި މި ދުޢާގައި އެކަލޭފާނުގެ އާލުންނާ އަޞްޙާބުން ޝާމިލް ކުރަން. ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، ވަޒީރު ބޭފުޅުން، ހާޒިރުވެވަޑައިގެން ތިއްބެވި އެންމެހާ އިއްޒަތްތެރިން، އައްސަލާމު ޢަލައިކުމް. އާދެ، މި ރަސްމިއްޔާތަކީ ދިވެހިރާއްޖޭގެ ހުރިހާ ރަށަކަށް ބޭންކިން ހިދުމަތް އެ ރަށެއްގަ ތިއްބަވައިގެން އެ ރަށެއްގެ ރައްޔިތުންނަށް ލިބޭ ގޮތް ހެއްދެވުމަށްޓަކާ ރައީސުލްޖުމްހޫރިއްޔާގެ އިރުޝާދުގެ ދަށުން އަޅުގަނޑުމެން ހިނގަމުންދާ މަޝްރޫޢުގެ ދަށުން މިރަށުގަ އޭޓީއެމް ހުޅުވޭ ދުވަސް. މިއަދު ހަމައެކަނި މި ހުޅުވިގެންދަނީ އޭޓީއެމްއެއް ނޫން، ބޭންކިން ސަރވިސް މިރަށުގަ ތިއްބަވައިގެން މިރަށުގެ ރައްޔިތުންނަށް ލިބޭނެ މަގު ފަހިވެގެން މިދަނީ. އެގޮތުން އޭޓީއެމްއިން ފައިސާ ނެގުމާ، ފައިސާ ޖަމާކުރުމާ، އަދި އެކައުންޓް ޓްރާންސްފާ ކުރުމާ، ލޯނަށާ ކާޑަށް ޕޭ ކުރުން ފަދަ ކަންތައްތައް ހިމެނިގެންދާނެ. އަދި ގޭގަ ތިއްބަވައިގެން ބޭންކްގެ އެހެން ހުރިހާ ހިދުމަތެއް ވެސް ލިބޭ ގޮތް ވަނީ ހަމަޖެހިފަ. އެހެންކަމުން މި ފުރުސަތުގަ މި މަޝްރޫޢަށް އަދި ބޭންކިން ހިދުމަތް ރަނގަޅު ކުރެއްވުމަށްޓަކާ ރައީސުލްޖުމްހޫރިއްޔާ ދެއްވާ އިރުޝާދުތަކަށް އެމަނިކުފާނަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އަދި މިއާއެއްކޮށް މި ޕްރޮޖެކްޓުގަ އެހީތެރިވެ ދެއްވި ހުރިހާ ފަރާތްތަކަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. އަޅުގަނޑު އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާގެ އަރިހުން މި އޭޓީއެމް ހުޅުވާ ދެއްވުން އެދި ވަރަށް އަދަބުވެރިކަމާއެކު ދަންނަވަން. އަދި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މިހާރު މިވަނީ ބަނޑިދޫގަ ގާއިމްކޮށްފައިވާ އޭޓީއެމް ހުޅުވާ ދެއްވާ، އަދި ޚިދުމަތް ފައްޓަވާ ދެއްވާފަ. މިގޮތުން ފައިސާ އޭޓީއެމުން މި ނަންގަވަނީ ޚިދުމަތް ފެއްޓެވުމުގެ ގޮތުން. الله أكبر، الله أكبر. الله أكبر، الله أكبر. أشهد أن لا إله إلا الله. أشهد أن لا إله إلا الله. أشهد أن محمدا رسول الله. أشهد أن محمدا رسول الله. حي على الصلاة. حي على الصلاة. حي على الفلاح. حي على الفلاح. الله أكبر، الله أكبر. لا إله إلا الله. اللهم رب هذه الدعوة التامة والصلاة القائمة، آت محمدا الوسيلة والفضيلة والدرجة الرفيعة، وابعثه مقاما محمودا الذي وعدته، وارزقنا شفاعته برحمتك يا أرحم الراحمين. وصلى الله على محمد وآله وصحبه وسلم. والحمد لله رب العالمين. އައްސަލާމު ޢަލައިކުމް. ލައިވް ކަވަރޭޖް ބައްލަވަން ތިއްބެވި ފަރާތްތަކާ ދެން އެއްފަހަރު މަރުޙަބާ ދަންނަވަން. ރައީސުލްޖުމްހޫރިއްޔާ ދާލު އަތޮޅަށް ކުރައްވަމުން މި ގެންދަވާ ދަތުރުފުޅާ ގުޅިގެން މި ގެނެސްދޭ ލައިވް ކަވަރޭޖްގަ މިހާރު ރައީސުލްޖުމްހޫރިއްޔާ ވަޑައިގެންފަ މިވަނީ ދާލު ބަނޑިދޫއަށް. ދެން އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދިނީ ދާލު ބަނޑިދޫގަ ބޭންކް އޮފް މޯލްޑިވްސްއިން އަލަށް ގާއިމްކޮށްފަވާ އޭޓީއެމް ސެންޓަރ ރައީސުލްޖުމްހޫރިއްޔާ މި ހުޅުވާ ދެއްވުން. ދެން ރައީސުލްޖުމްހޫރިއްޔާ މިވަނީ އޭޓީއެމް ސެންޓަރ ހުޅުވާ ދެއްވުން ހަމަ ފާހަގަ މި ކުރުމުގެ ގޮތުން ހަމަ އޭޓީއެމުން ފައިސާ ނަންގަވާފަ. ދެން މި އޭޓީއެމަށް ބަލާލާ އިރުގަ މި އޭޓީއެމަކީ މި ފައިސާ ނެގުމާ ޖަމާކުރުމުގެ ހިދުމަތް ލިބިގެންދާނެ. އަދި މީގެ އިތުރުން މި އެކެއްގެ އެކައުންޓުން އަނެކެއްގެ އެކައުންޓަށް ފައިސާ ޖަމާކުރުމާ، ފައިސާ ފޮނުވުމާ އަދި މި ލޯނު ފައިސާ ދެއްކުން ފަދަ ހިދުމަތްތައް ލިބިގެންދާނެ މި އޭޓީއެމް ސެންޓަރެއް ކަމަށް ހަމަ ދެންމެ މި ބަނޑިދޫގަ އޭޓީއެމް ސެންޓަރ ހުޅުވުމުގެ ގޮތުން މި ބޭއްވި ރަސްމިއްޔާތުގަ ބީއެމްއެލްގެ ސީއީއޯ މި ދެއްކެވި ވާހަކަފުޅުގަ މިވަނީ ވިދާޅުވެފަ. ދެން މި ރާއްޖޭގަ މީހުން ދިރިއުޅޭ މި ހުރިހާ ރަށެއްގަ ވެސް މި އޭޓީއެމް ގާއިމްކުރެއްވުމަކީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ މި ވައުދުފުޅެއް ގޮތުން މިހާތަނަށް ހަމަ މި ގިނަ ރަށްރަށެއްގަ އޭޓީއެމް ސެންޓަރުތައް ހުޅުވިފަ ވާކަން ފާހަގަކޮށްލެވޭ. އަދި މީގެ އިތުރުން އޭޓީއެމް ސެންޓަރު އެޅުމަށްޓަކާ މި ކައުންސިލްއާ އަދި ބީއެމްއެލްއާ އެކީގަ ހަމަ ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުތަކުގެ ތެރެއިން މި ދަނީ ހަމަ ސޮއިކުރުމުގެ ރަސްމިއްޔާތުތައް ބާއްވަމުން. ދެން މި މިއަދު ރައީސުލްޖުމްހޫރިއްޔާ އެންމެ ފުރަތަމަ މި ވަޑައިގެން މާއެނބޫދޫގަ ވެސް ހަމަ މިވަނީ އޭޓީއެމް ސެންޓަރެއް ހުޅުވާފަ. އަދި އިއްޔެ ރައީސުލްޖުމްހޫރިއްޔާ ވަޑައިގެން ކުޑަހުވަދޫއަށް ބަލާލާއިރު، ބޭންކް އޮފް މޯލްޑިވްސްގެ ކުޑަހުވަދޫ ގޮފީގެ އާ އިމާރާތުގެ ބިންގާ ވެސް އަޅާފަ ވާކަން މި ފާހަގަކޮށްލެވޭ. ދެން ކުޑަހުވަދޫގަ ހުރި އޭޓީއެމްގެ އިތުރުން މި އަލަށް މި ގާއިމް ކުރެވުނު އޭޓީއެމުން ކަސްޓަމަރުންނަށް މި އިތުރު ބޭންކިން ހިދުމަތްތައް ފޯރުކޮށްދެވޭނެ ކަމަށް ބޭންކް އޮފް މޯލްޑިވްސް އިން މިވަނީ ވިދާޅުވެފަ. ދެން މީގެ ތެރޭގަ ފައިސާ ޖަމާކުރުމާ، ފައިސާ ނެގުމާ، ފައިސާ ޓްރާންސްފާ ކުރުމާ، ކާޑުތަކަށް މި ލޯނުތަކަށް ފައިސާ ދެއްކުން ހިމެނޭ. އަދި އަލަށް މި ގާއިމްކުރެވުނު އޭޓީއެމްއާއެކު ކަސްޓަމަރުންނަށް މި ކުޑަހުވަދޫގެ އެ ބޭންކްގެ ގޮތްޕަށް ޒިޔާރަތް ނުކޮށް، 24 ގަޑިއިރު ބޭންކިންގެ ގިނަ މުއާމަލާތްތަކެއް ކުރެވޭނެ ކަމަށް މި ބީއެމްއެލުން އެބަ ވިދާޅުވޭ. ދެން ކުޑަހުވަދޫގަ ގާއިމްކުރި އޭޓީއެމްގެ ހިދުމަތާ ކުޑަހުވަދޫ ގޮފީގެ އާ އިމާރާތުގެ ބިންގާ އެޅުމާއެކު، މި ރާއްޖޭގެ އެންމެ ބޮޑު މާލީ އިދާރާގެ ގޮތުގަ ބީއެމްއެލް އިން ދެމުންދާ ހިދުމަތްތައް އިތުރު ފުރިހަމަކަމެއް ލިބިގެން ދާނެ ކަމަށް ވެސް ހަމަ އެ ބޭންކުން އެބަ މި ފާހަގަކުރައްވާ. މީގެ އިތުރުން ހަމަ މިއަހަރު ނިމުމުގެ ކުރިން ކުޑަހުވަދޫގަ ޑޮލަރު އޭޓީއެމްއެއް ގާއިމް ކުރާނެ ކަމުގެ ޔަގީންކަން ވެސް އިއްޔެ ރައީސުލްޖުމްހޫރިއްޔާ މިވަނީ ދެއްވާފަ. ދެން ކުޑަހުވަދޫ ރައްޔިތުންނާ ބައްދަލުކުރައްވާ ރައީސުލްޖުމްހޫރިއްޔާ ދެއްކެވި ވާހަކަފުޅުގަ، މިއަހަރު މުޅި ރާއްޖޭގަ މި ހުރިހާ ރަށަކަށް މި ބޭންކްގެ ނިޒާމް ފުޅާކުރުމަށް މި ކުރަމުންދާ މަސައްކަތްތަކުގެ ދަށުން ހަމަ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްގަ މި އޭޓީއެމްތައް ގާއިމްކުރުމުގެ މަޝްރޫއުތައް ވަރަށް ބާރަށް ކުރިއަށް ދާނެކަން މިވަނީ ފާހަގަކުރައްވާފަ. ދެން މި ކުޑަހުވަދޫގަ މިއަހަރު ޑޮލަރު އޭޓީއެމްއެއް ގާއިމްވެގެން ދިއުމުން އޭގެ ފައިދާ އެ ރަށާ އަދި އެ ސަރަހައްދުގަ މި ދިރިއުޅޭ މި ރައްޔިތުންނަށް ލިބިގެން ދާނެ ކަމަށް ރައީސުލްޖުމްހޫރިއްޔާ މިވަނީ ވިދާޅުވެފަ. ދެން މި ކުޑަހުވަދޫގަ ޑޮލަރު އޭޓީއެމްގެ ހިދުމަތް ގާއިމުކޮށްދެއްވާނެ ކަމަށް ރައީސުލްޖުމްހޫރިއްޔާ ވިދާޅުވެފަ ވާއިރު، ބޭންކިން ނިޒާމްގެ ތެރެއިން ޑޮލަރު މާރުކުރުން ލާޒިމްކުރާ ގާނޫނާއެކު ބޭރު ފައިސާގެ މި ދަތިކަމަށް ހައްލު އަންނަން ފަށާފަ ވާކަމަށާ ދައުލަތުގެ ރަސްމީ ރިޒާވަށް ބޮޑު ކުރިއެރުމެއް އައިސްފަ ވާކަމަށް ސަރުކާރުން އެބަ ފާހަގަކުރައްވާ. ދެން، ބީއެމްއެލްއަށް އަޅުމެން ބަލާލާއިރުގަ ބީއެމްއެލްއަކީ މުޅި ރާއްޖެ ހިމެނޭ ބޭންކިން ވިއުގަޔަކާ އެކީގަ ހަމަ އެންމެ ފުޅާ ދާއިރާއެއްގަ ރާއްޖޭގަ ބޭންކިން ހިދުމަތް މިވަގުތު ދެމުން އަންނަނީ ބީއެމްއެލްއިން. ދެން 20 އަތޮޅުގަ މި ބީއެމްއެލްގެ 39 ގޮފި މިވަގުތު އެބަހުރި. ދެން 95 ސެލްފް ސަރވިސް ބޭންކިން ސެންޓަރު ހުރި އިރުގަ، މި މުޅި ރާއްޖޭގަ ބޭންކް އޮފް މޯލްޑިވްސްގެ 153 އޭޓީއެމް ސެންޓަރު މިވަގުތު މި ހުރި ކަމަށް ބީއެމްއެލުން އެބަ މައުލޫމާތު ދެއްވާ. ދެން މި އެޖެންޓުންގެ ބޭންކިން ހިދުމަތުގެ އިތުރުން އެންމެ ޒަމާނީ އޮންލައިން ބޭންކިން ހިދުމަތާއެކު، ބޭންކް އޮފް މޯލްޑިވްސްގެ އަމާޒަކީ އާއްމު ރައްޔިތުންނަށް ވީހާވެސް ލުއިފަސޭހަކަމާ އެކީގަ، މި ބޭންކުގެ ހިދުމަތް ފޯރުކޮށްދިނުން ކަމަށް އެ ބޭންކުން ފާހަގަކުރައްވާ. ދެން މި އަންނަ މަހުގެ އެއްވަނަ ދުވަހުން ފެށިގެން ބީއެމްއެލުން މިވަނީ، މި އެ ބޭންކުން ފޯރުކޮށްދޭ ގިނަ ހިދުމަތްތަކަކަށް ހަމަ ބަދަލު ގެންނަވާ ރައްޔިތުންނަށް ފަސޭހަކަމާ އެކީގަ ހިދުމަތް ފޯރުކޮށްދިނުމަށްޓަކާ ގިނަ މަސައްކަތްތަކެއް ކުރައްވަމުން. އެގޮތުން، މި ޑިޖިޓަލް ހިދުމަތްތައް ފުޅާކޮށް އިންގިލާބީ ބަދަލަކާ ދިމާލަށް އެ ބޭންކުން މި ދަތުރު ފަށާފަވާކަން ބޭންކް އޮފް މޯލްޑިވްސް އެބަ ފާހަގަކުރައްވާ. ދެން އެގޮތުން އަލަށް މި ހަ ހިދުމަތެއް ތައާރަފް ކުރެއްވުމަށްޓަކާ ބީއެމްއެލްއިން މިވަނީ ނިންމާފަ. އެގޮތުން އާއްމު ފަރުދުން މި އަލަށް މި ހުޅުވާ އެކައުންޓްތައް އޮންލައިންކޮށް ހުޅުވާދިނުމާ، އެކައުންޓް ހުޅުވާފަވާ ކަސްޓަމަރުންނަށް އިތުރު އެކައުންޓް އޮންލައިންކޮށް ހުޅުވޭނެ އިންތިޒާމް މި އަންނަ މަހުގެ އެކަކުން ފެށިގެން ހަމަޖެހޭނެ ކަމަށް ބީއެމްއެލުން މައުލޫމާތު ދެއްވާ. މީގެ އިތުރުން ވިޔަފާރި އެކައުންޓްތައް އޮންލައިންކޮށް ހުޅުވުމުގެ ފުރުސަތާ ގެދޮރު ގަތުމާ، ގެދޮރު އިމާރާތް ކުރުމާ، ވިޔަފާރިތަކަށް ބޭންކުން ދޫކުރާ ލޯނު ހިމެނޭހެން ހުރިހާ ލޯނަކާ ފައިނޭންސަށް އެކި އޮންލައިންކޮށް ހުށައެޅޭނެ ގޮތް ހަމަޖެހިގެން ދާނެ ކަމަށް މި ބީއެމްއެލުން މައުލޫމާތު ދެއްވާ. މީގެ އިތުރުން ރާއްޖޭން ބޭރުން މި އަންނަ ފައިސާގެ ތެރެއިން 10,000 ޑޮލަރުން ފެށިގެން މި ދަށުގެ އަދަދުތައް ވަގުތުން ވެރިފިކޭޝަން ނިންމުމަށްފަހު އެކައުންޓަށް ޖަމާކޮށްދިނުމުގެ ހިދުމަތް ވެސް ދެވިގެން ދާނެ ކަމަށް މިވަނީ ވިދާޅުވެފަ. ދެން މީގެ އިތުރުން ރާއްޖޭން ބޭރަށް މި ފޮނުވާ ފައިސާ މީގެ ތެރެއިން 5,000 ޑޮލަރުން ފެށިގެން ދަށުގެ އަދަދުތަކަށް އޮންލައިންކޮށް ފޮނުވޭނެ ގޮތް ހަމަޖެހިގެން ދާއިރު، މި ވިޔަފާރިތަކުން ނަގުދު ފައިސާ ނެގުމަށް ޗެކްގެ ބަދަލުގަ މި ބިޒްނަސް ކާޑުން ފައިސާ ނެގޭ އަދަދު 2 ލައްކަ ރުފިޔާއަށް އިތުރު ކުރެވިގެން ދާނެ ކަމަށް ވެސް ބީއެމްއެލުން މިވަނީ ވިދާޅުވެފަ. ދެން، މީގެ އިތުރުން ހަމަ އާއްމުންނަށް މި ފަސޭހަކަމާ އެކީގަ ބޭންކްގެ ހިދުމަތް ލިބޭނެ އިންތިޒާމް ހަމަޖެއްސުމަށްޓަކާ ބޭންކް އޮފް މޯލްޑިވްސުން މި ކުރަމުންދާ މަސައްކަތުގެ ދަށުން މި އާއްމުން ބޭންކަށް ދާންޖެހޭ ގޮތަށް މިހާތަނަށް އިންތިޒާމްތައް ހަމަޖެހިފަ މިހުރި ބައެއް ހިދުމަތްތައް ވެސް ބަދަލު ކުރެވުމަށްޓަކާ ހަމަ އެ ބޭންކުން މިވަނީ ނިންމަވާފަ. އެގޮތުން، ބޭންކުގެ ކަސްޓަމަރުންގެ ކާޑުތައް ބޭންކަށް ނުގޮސް ނެގޭނެ އިންތިޒާމްތައް ހަމަޖެހިގެން ދާނެ ކަމަށް ބީއެމްއެލުން މިވަނީ ވިދާޅުވެފަ. މިއާއެކީގަ މި ކަސްޓަމަރުންގެ ގެޔަށް ކާޑު ފޮނުވައިދިނުމުގެ ހިދުމަތް ދާދި އަވަހަށް ފަށާނެ ކަމަށް ބީއެމްއެލުން މިވަނީ ވިދާޅުވެފަ. ދެން، މި އަޅުމެން ހަމަ ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގެ މައުލޫމާތަށް ގެނެސްދެމުންދާއިރު ކުރިއަށް ދެން މިއޮތީ، މި ބަނޑިދޫގަ އައިސް ޕްލާންޓްގެ މަޝްރޫއު މި ފެށުން. ދެން މި އައިސް ޕްލާންޓްގެ މަސައްކަތް ހަމަ ފެށުމުގެ ގޮތުން މި ބާއްވާ ރަސްމިއްޔާތު ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ ފެށިގެން ދާނެ. ދެން މި އައިސް ޕްލާންޓް ބަނޑިދޫގަ މި އަލަށް ގާއިމްކުރާ އައިސް ޕްލާންޓްގެ މަޝްރޫއުގެ އަމަލީ މަސައްކަތް މި ފައްޓަވާދެއްވުމަށް ހަމަޖެހިފަ މިވަނީ، މި މަސްވެރިކަމާ ކަނޑުގެ ވަސީލަތްތަކާ ބެހޭ ވަޒީރު އަޙްމަދު ޝިޔާމް. ދެން އަޅުމެން ހަމަ ތިބޭފުޅުންނާ ހަމަޔަށް މި ރަސްމިއްޔާތު ވެސް ވަގުތުން ގެނެސްދޭނަން. ދެން ރާއްޖޭގެ އެކި ސަރަހައްދުތަކުގަ މި އައިސް ޕްލާންޓްތައް ގާއިމްކޮށް، މަސްވެރިންނަށް ވީހާވެސް ފަސޭހަ އިންތިޒާމެއްގެ ދަށުން އައިސް ލިބޭނެ އިންތިޒާމްތައް ހަމަޖައްސާ ދެއްވުމަކީ ސަރުކާރުން ވަރަށް ޚާއްޞަ އިސްކަމެއް ދެއްވައިގެން ކުރައްވަމުން ގެންދަވާ މަސައްކަތެއް. އެގޮތުން، މިހާރު މި ރާއްޖޭގެ މި އެކި ސަރަހައްދުތަކުގަ ހުރި އައިސް ޕްލާންޓްތައް އަދި އައިސް ޕްލާންޓްގެ ބިންގާ އެޅުމަށް ހަމަޖެހިފަ މިވަނީ މި ރަސްމިއްޔާތު ތިބޭފުޅުންނާ ހަމަޔަށް އަޅުމެން ވަގުތުން ގެނެސްދޭނަން. ދެން އެހެންނަމަވެސް މި ރައީސުލްޖުމްހޫރިއްޔާ މިއަދު ބަނޑިދޫއަށް ވަޑައިގަތުމުން، މި ދަތުރުފުޅުގެ ތެރެއިން ހަމަ ކުރިއަށް ދެން މިއޮތީ ބަނޑިދޫގެ އައިސް ޕްލާންޓް މަޝްރޫޢުގެ އަމަލީ މަސައްކަތް ފެށުން. އަދި މީގެ އިތުރުން، މި ބަނޑިދޫގެ ރައްޔިތުންނާ، މި ބައްދަލުކުރެއްވުން ވެސް ކުރިއަށް އެބައޮތް. އަޅުމެން ހަމަ ތިބޭފުޅުންނާ ހަމަޔަށް، މި ރައީސުލްޖުމްހޫރިއްޔާގެ ދަތުރުފުޅާ ގުޅޭ އެންމެ ފަހުގެ މައުލޫމާތުތައް ގެނެސްދެމުންދާނެ. އެހެންނަމަވެސް، މި ވަގުތަށް އަޅުމެން މި ލައިވް ކަވަރޭޖް މެދުކަނޑާލާފަ ވަކިވެލާނަން. އައްސަލާމު ޢަލައިކުމް.